بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ރަމަޟާން މަހުގެ ދުވަސްތައް އަޅުގަނޑުމެންނާ ބައްދަލުވެގެން ދިޔައީ، އަޅުގަނޑުމެން ރަމަޟާން މަހަށް ވަރަށް ފުރިހަމަޔަށް މާއްދީ ތައްޔާރުވުމަކުން ތައްޔާރުވަމުން ދާ ގޮތަށް. އަޅުގަނޑުމެންނަށް މަގުމަތިން ވެސް ގޭތަކުން ވެސް މި ފެނިގެން ދިޔައީ އެކި އެކި ބޭބޭފުޅުން ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ ގޭތެރޭގަ ކުލަލާ އާ ފަރުނީޗަރުތައް ވައްދާ މިފަދަ އެތައް ބައިވަރު ޢަމަލުތަކެއް ކުރުމުގަ މަޝްޣޫލުވެ އުޅެނިކޮށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ ހަނދާން ނައްތާލެވިފާ ވަނީ އަޅުގަނޑުމެންގެ ހިތްތަކަށް އާރޯކަމެއް ގެނެސް، އަޅުގަނޑުމެންގެ ހިތްތައް ސާފު ޠާހިރު ހިތަކަށް ހެދުމަށްޓަކާ. ޙަޔާތުގެ ކޮންމެ ދުވަހެއްވެސް އަޅުގަނޑުމެންނާ ބައްދަލުވެގެން މިދަނީ އަޅުގަނޑުމެން އެކަލާނގެ ޙަޟްރަތަށް ދިޔުން އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއްގެ އަޖަލުގަ ގާތްވަމުން ދާ ބީދައިން. އެފަދައިން އަޅުގަނޑުމެން ދާ ދިޔުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ތައުބާވެ، އަޅުގަނޑުމެންގެ ހިތް ޠާހިރު ހިތަކަށް ހެދޭތޯ އެބަ ބަލަންޖެހޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެހާ މުއުމިނުންނަށް އަންގަވަނީ، وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އެންމެހާ މުއުމިނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތައުބާވުމަށްޓަކާ އަންގަވާފަ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްވެސް އަޅުކަމުގެ މޫސުމަކާ، އަޅުކަމުގެ ދުވަސްވަރަކާ ކުރިމަތިލާ ހިނދު އަޅުގަނޑުމެންގެ ހިތް ސާފު ޠާހިރު ކުރެވިގެންވާ ރީތި ހިތަކާގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މަތިވެރި މައްސަރާ އަޅުގަނޑުމެން ބައްދަލު ކުރެވޭތޯ މަސައްކަތް ކުރަންޖެހޭ. އަޅުގަނޑުމެން ތައުބާވުމުގެ ބޭނުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފާވާ ފަދަ އުފާވެރި ޙަޔާތެއް އަޅުގަނޑުމެންނަށް ލިބޭނޭ މަގު ތަނަވަސްކުރުން. އެކަލާނގެ އެންގެވި ގޮތާ ޚިލާފަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބައްޓަންކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް ދާކަމުގަ ވަނީނަމަ، އުފާވެރި ބާއްޖަވެރި ޙަޔާތަކުން އަޅުގަނޑުމެން މަޙްރޫމްވެގެންދޭ. އެހެންކަމުން އުފާވެރި ޙަޔާތެއް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެ ތައުބާވާ ބަޔަކަށް ވާންޖެހޭ. އީމާންތެރިކަމުން ހިތްފުރިފާވާ ބަޔަކަށް އަޅުގަނޑުމެން ވާންޖެހޭ. އެކަލާނގެއަށް ފުރިހަމަޔަށް އީމާންވެގެންވާ މުއުމިނުންނަށް ވާންޖެހޭ. ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެން އީމާންވެގެންވާ މުއުމިނުންނަށް ވެވިއްޖެކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް އީމާންތެރިކަމުގެ ފޮނި ރަހައެއް، މީރު ރަހައެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. އެހެންވީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ثلاث من كن فيه وجد حلاوة الإيمان. މި ޙަދީޘް ބަސްފުޅުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އަންގަވަނީ، ތިން ކަމެއް ވެޔޭ، އެ ތިން ކަންތައް ލިބިއްޖެކަމުގަ ވަނީނަމަ، އޭނާޔަށް އީމާންތެރިކަމުގެ މީރު ރަހަ، ފޮނި ރަހަ ފެނިގެންދާ. އެހެން ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، ذاق طعم الإيمان من رضي بالله ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا ورسولا. އީމާންކަމުގެ ފޮނި ރަހަ އެމީހަކަށް ފެނިގެން ދާނެޔޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ހައްދަވާ ބޮޑުކުރައްވާ ގެންގުޅުއްވާ އިލާހު ކަމަށް ރުހެއްޖެ މީހާ، އަދި އިސްލާމް ދީނަކީ ދީން ކަމުގަ ރުހެއްޖެ މީހާ، އަދި މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަކީ އެއީ އަޅުގަނޑުމެންގެ ގާތަށް ފޮނުވިގެންވާ ނަބިއްޔާ އަދި ރަސޫލާ ކަމަށް ރުހެއްޖެ މީހާ. މިފަދައިން އީމާންތެރިކަން އަޅުގަނޑުމެންގެ ހިތުން ހިތަށް ވަދެގެން ހިނގައްޖެ ކަމުގަ ވަނީނަމަ، އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާވެގެން ދާނެ. އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާވެގެން ގޮސްފި ކަމުގަ ވަނީނަމަ، ދެން މި މަތިވެރި މޫސުމާ ދެން ވެސް ޙަޔާތުގެ އެހެން އެންމެހާ ދުވަސްވަރެއްގަ އެކަލާނގެ ހެޔޮގޮތުގަ އަޅުކަން ކުރެވޭ، ދީނަށް ފުރިހަމަޔަށް ތަބާވެފާވާ ބަޔަކަށް އަޅުގަނޑުމެންނަށް ވެވޭނެ. އެފަދައިން އަޅުގަނޑުމެންގެ ދިރިއުޅުން ވުން އެއީ އަޅުގަނޑުމެން އެންމެން ވެސް މި ދުނިޔެވީ ޙަޔާތުގަ ބޭނުންވާނެ އެންމެ މަތިވެރި ބޭނުމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة. މުއުމިނު އަންހެނުންގެ ތެރެއިން ވެސް އަދި މުއުމިނު ފިރިހެނުންގެ ތެރެއިން ވެސް އީމާންވެ ޞާލިޙު ހެޔޮ ޢަމަލު ކުރާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ ކަމަށް މި އާޔަތުގަ މި ވަޢުދުވެ ވޮޑިގަންނަވަނީ، فلنحيينه حياة طيبة. އެ މީހުންނަށްޓަކާ އުފާވެރި ބާއްޖަވެރި ދިރިއުޅުމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދިރުން ދެއްވައޭ. އެފަދައިން އަޅުގަނޑުމެންނަށް ލިބޭ ދިރުމެއް މި މަތިވެރި މޫސުމުގަ އަޅުގަނޑުމެން ހޯދަންވީ. ރޯދަމަހުގެ ދުވާލުގެ ވަގުތުތަކުގަ އަޅުގަނޑުމެން ރޯދަޔަށް ހުންނަނީ. އެފަދައިން އަޅުގަނޑުމެން ރޯދަޔަށް ހުރެ ދޫ ރައްކާތެރި ކުރާ މީހެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދުވާލުގެ ވަގުތުތައް ހޭދަކުރުމަށްފަހު، ރޭގަނޑާ ކުރިމަތިލަނީ ރޭގަނޑުގަ ރޭ އަޅުކަމުގަ ނުވަތަ ދަމު ނަމާދުގަ ނުވަތަ ތަރާވީޙް ނަމާދުގަ އަޅުގަނޑުމެން ވަގުތުތައް ހޭދަކުރާ ފަދައިން. އެހެންވީމާ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ދުވަސްތައް އަޅުކަމުގެ މޫސުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނާ ބައްދަލުވެ ނިމިގެން ދާ ހިނދު، އަޅުގަނޑުމެންގެ ހިތްތަކަށް އިލާހީ ވަރަށް ފުރިހަމަ ތަރުބިއްޔަތެއް ލިބިގެން ދާނެ. ހެޔޮ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެ މަހުގެ ދުވަސްތަކާ އަޅުގަނޑުމެން ކުރިމަތިލެވިއްޖެ ކަމުގަ ވަނީނަމަ، ވީމާ މީ ޙަޔާތަށް އުފާވެރި ރަނގަޅު ބަދަލެއް ގެނައުމަށްޓަކާ އެންމެ މުނާސަބު އެއްވަގުތު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެނބުރި ރުޖޫޢަވެ، ކުރިން ކުރެވެމުން އަންނަ އެންމެހާ ފާފަތައް ދޫކޮށްލުމުގެ މައްސަރު ކަމުގަ މި މައްސަރު ހެދުމަށްފަހު، އެގޮތުގަ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ބާކީ ބައިވެސް އަޅުގަނޑުމެން ކުރިޔަށް ގެންދެވޭތޯ ބަލަންވީ. އެހެންވީމާ، މިފަދަ ހުރިހާ ހެޔޮ ކަމެއް އަޅުގަނޑުމެން ގެނެސް ގަންނަ ބަޔަކަށް ވެވޭތޯ މަސައްކަތްކުރާ ޙާލު އަޅުގަނޑުމެން އެންމެން ޙަޔާތުގެ ދުވަސްތައް ކުރިޔަށް ގެންދަންވީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.